জীবিত অইয়েরে মাইনষর ফারায় ফারায় জিলাপি হডে আছে, বিরিয়ানি হডে আছে, এডে এডে ন দুঁরে, রওজায়ে পাকত অবস্থান গরে। ন বুঝো ওয়াজ? ইয়া, আঁই যদি ইয়ত 2 কেজি জিলাপি লই ডাইরেক্ট রসুলরে এডে লই আইয়ি, ইয়ান বেশি আদব সম্মত অইবো? নাকি আঁই নিজে 5 লাখ টিঁয়া হরচ গরি, পাসপোর্ট বানাই, ভিসা বাইর গরি, এয়ারপোর্ট যাই, 6 ঘন্টা বিমানত চড়ি, বিমানবন্দরত লামি, এত্তুন ইমিগ্রেশন শেষ গরিয়েরে, আবার গাড়িত গরি রওজায়ে পাকত যাই, বাবুস সালামদি ঢুকি, রওজায়ে পাকরে সামনে লই, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ, এন হঅন্নান আদব সম্মত অইবো? নাকি আঁই ঢেমশা বইতে আইয়েরে, বিরিয়ানি দুই ডেক ফাগাইয়েরে, জিলাপি 3 কেজি আনিয়েরে, ও নবী তুঁই এত্ত কেডা আইয়ো, আঁরার সালাম লই যাও গই। ওই না আম্মা? আল্লাহর পয়গম্বরে ফরমাদ্দে, ও আমার উম্মত, ও যুবক, স্মরণ রাইক্যো, কিয়ামতর ময়দানত সমস্ত উম্মতরে আল্লায় মাফ গরিবো, এক প্রকারর উম্মতরে মাফ গইত্তো নয়। হারা? যারা নিজেরা দুনিয়াত গুনার হাম গরিগে ঠিক, ইন আবার মানুষ অলর সামনে প্রকাশ গরিগে। নাউজুবিল্লাহ। আল্লায় কোরআন শরীফত ফরমাদ্দে, ইয়া আইয়ুহাল্লাযীনা আমানু, হে ঈমানদারগণ, কু আনফুসাকুম ওয়া আহলিকুম নারা। নিজে জাহান্নামত্তুন বাঁচো, নিজর পরিবার পরিজন অধীনস্থ যারা আছে, তারারও জাহান্নামত্তুন বাঁচাই লও। নিজে জাহান্নামত্তুন বাঁচিলে অইবো নাকি পরিবার পরিজনরেও জাহান্নামত্তুন বাঁচা ফরিবো? কি হন অনরা? এহন জাহান্নামত্তুন বাঁচিবল্লাই জাহান্নাম হয় দে ইয়ান কি? আগে চিনা ন ফরিবো না? বাফে যদি ফোয়ারে হয়, ছঅল দেইলে আঁজা গরি ধরিস, কুঁইর দেইলে ধাই যাইস গই। এহন ছঅল হন্না, কুঁইর হন্না, ইতার তো আগে চিনা ন ফরিবো না? ইতে যদি ছঅল মনে গরি কুঁইরর গলাত আত দি ফেলাই দে, হন ন মারিবো না? আল্লাহ হদ্দে, নিজেও জাহান্নামত্তুন বাঁচো, পরিবার পরিজনরেও জাহান্নামত্তুন বাঁচাই লও। জাহান্নাম কাকে বলে? মানুষ এত কিছু স্বপ্নত দেহে দে, জাহান্নাম স্বপ্নত দেখি না? জাহান্নাম হয় দে ইয়ান কি? বাইশ্যম কেনে? হদ্দে ওই জাহান্নামত্তুন বাঁচন মানি এন হামত্তুন বাঁচো, যে হাম গইল্লে আল্লায় জাহান্নাম দিবো। গুনাত্তুন বাঁচো, গুনাত্তুন বাঁচন মানি জাহান্নামত্তুন বাঁচন। সুবহানাল্লাহ। গুনাত্তুন বন্দায় চাইলে চেষ্টা গইল্লে বাঁচিত ফারে নে ন ফারে? মিত্যুত্তুন চেষ্টা গরি বাঁচি গেইয়্যে দে, এইল্লা হজন মন্ত্রী, মনফুর, মনফাস আছে? আছে না? হনো মন্ত্রী, রাজা, বাদশা, জাতিসংঘর মহাসচিব অইতে ধরি তামাম পৃথিবীর নেতৃত্ব দেদ্দে এইল্লা হনো সাহসী বীর পুরুষ আছে না? যিবা চেষ্টা গরি মিত্যুত্তুন বাঁচিত থাকি? কি হন, আছে না? চেষ্টা গরি মানুষ মিত্যুত্তুন বাঁচিত ন ফারে, কিন্তু মানুষ চেষ্টা গইল্লে গুনার হামত্তুন বাঁচিত ফারে নে ন ফারে? ন ফারে? আল্লাহর একজন পয়গাম্বর আছিল হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম। বেশি সুন্দর আছিল, তবে আঁরার নবীর মতো নয়। আল্লায় সমস্ত সৌন্দর্য বেগ্গিনরে দুই ভাগ গরি, হালি গায় এক ভাগ সৌন্দর্য দিয়ে দে ইউসুফ পয়গাম্বররে, আর এক ভাগ সৌন্দর্য দিয়ে দে তামাম পৃথিবীরে। হদ্দে তামাম পৃথিবী ইউসুফ পয়গাম্বর সহ সুন্দর বেগ্গিন এক জাগাত গইল্লেও আঁরার নবীর সুন্দরর সামনে 100 ভাগর এক ভাগও ন অইবো। সুবহানাল্লাহ। ইউসুফ আলাইহিস সালামরে যেত্তে গুনার দাওয়াত দের জুলাইখায়, গুনা গরিবার সমস্ত সরঞ্জাম বেগ্গিন প্রস্তুত, হনো কিয়াই ন দেহের, সমস্ত দরজা লক বন্ধ। যিবায় গুনার দাওয়াত দের খুদ ইবা অইয়্যে দে মালকিন, ইবা অইয়্যে দে রানী, এই দেশর রাজার স্ত্রী। যিবায় গুনার দাওয়াত দের, ইবা ছাড়া যারে দাওয়াত দের, এই দুইজন ছাড়া আর কিয়াই নাই। এইল্লা এক্কান জাগাত যাই ইউসুফ আলাইহিস সালামরে লক্ষ্য গরি জুলাইখায় যেত্তে ডাক মারে, وراودته التي هو في بيتها عن نفسه وغلقت الأبواب وقالت هيت لك. قال معاذ الله إنه ربي أحسن مثواي إنه لا يفلح الظالمون. জুলাইখা ইউসুফ আলাইহিস সালামরে গুনার হামর দাওয়াত দের। হন পরিস্থিতিত? যেই পরিস্থিতিত হনিকে দেহইন্না নাই, লেহইন্না নাই, ছবি তুলইন্না নাই, সমস্ত সাতওয়ান দরজা বেগ্গিন বন্ধ, জুলাইখা এবং ইউসুফ ছাড়া আর কেউ নাই। এই পরিস্থিতির মইধ্যে জুলাইখায় ইউসুফ পয়গম্বররে গুনার হামর দাওয়াত দিবার আগদি হঅর এক্কান দি মূর্তি হদুন জাফাই দের। মূর্তিউন জুলাইখায় এবাদত গরে দে, জুলাইখায় ফুজা গরে দে মূর্তিউন। নিজর আতে বানাই মূর্তির এবাদত গরে দে। হিন্দুস্তানত বলো, এক হিন্দু একজন মাজার ফুজারিরে হদ্দে, মাজার ফুজারি বুঝন? হদ্দে, তুঁই এডে কেনগরি গিয়ো দে? হদ্দে, আঁই ইবার হাছে উপাসনা গর্গি দেরি, এবাদত গর্গি দেরি, প্রার্থনা গর্গি দেরি। তো হদ্দে, তুঁই তো আঁত্তু বড় নিরস। হিন্দু হদ্দে মুসলমানরে। হদ্দে, কেন নিরস? হদ্দে, তুঁই যিবার উপাসনা গর্গি ইবা অইয়্যে দে ফরা। আঁরা যারার উপাসনা গরি উন আঁরার সামনে খড়া। খড়া মানি দাঁড়ানো। উগ্গা অইয়্যে দে ফড়া, ফরি থাইক্যে। আর উগ্গা অইয়্যে দে খড়া, খড়া মানি দাঁড়ানো। উন তো আঁরার সামনে উঅদ্দি থিয়াই থাইক্যে। তো তুঁই এন উগ্গা জিনিসর কা এবাদত গরর, যিবা নিচে ফরি থাইক্যে। তো খড়া যিবা, যিবা ফরাত্তুন ভালা ন, ওয়াল খড়া খাইরুম মিনাল ফড়া। ফরি থাইক্যে দিবা, থিয়াই থাইক্যে দিবা ভালা ন, হিসাবে তোঁয়ারাত্তুন আঁরা বউত ভালা। দেইক্যো নি? আল্লাহ। জুলাইখায় বলে মূর্তি উনর মইধ্যে হঅর জাফাই দে। ইউসুফ আলাইহিস সালাম হদ্দিন কেন গরদ্দে? হদ্দে, আঁই আঁর খোদার সামনে কেনগরি খারাপ হাম গরি গিয়ুম, এতল্লাই জাফাই দি দেরি, ন দেহে ফান। ইউসুফ আলাইহিস সালামে কি হঅর? হদ্দে, ও জুলাইখা, মালকিন, রানী, তুঁই এন কিছু খোদার এবাদত গরো, যুনরে হঅর জাফাই দিলে মত্তর আর ন দেহে। আর আমি ইউসুফ এমন একজন রবর এবাদত গরি, আমি এমন এক আল্লাহর এবাদত গরি, যেই আল্লাহ হঅর জাফাই দিলে নয়, সাত তবকা জমিনর নিচে, সাত সমুদ্রর একেবারে গভীরত, অন্ধকার রজনীত, হালা ফাত্তরর হান্ডাত উগ্গা ছোড হালা ফিঁয়ারা আঁডেদ্দে, ইন বেগ্গিনর খবর কেবলমাত্র হনে জানে দে হঅ চাই? ربنا إنك تعلم ما نخفي وما نعلن وما يخفى على الله من شيء في الأرض ولا في السماء. আসমান এবং জমিনত এন হনো কিছু নাই, যিন আল্লায় ন জানে, বেগ্গিন হার এলমত আছে? আল্লাহর এলমত। তারফরেও যেত্তে জুলাইখা ইউসুফ আলাইহিস সালামরে বেশি জোর দের গুনাত লিপ্ত গরাইবল্লাই, ইউসুফ আলাইহিস সালামে কেন গরি? নিজর সাইধ্যর ভিতর যিয়ান আছে ইয়ান বাজাই রাখের। কি? হমাসম যিয়ত বইস্যে ইয়ত্তুন দরজা ফইয্যন্ত দুঁর মারনর শক্তি, দরজা ফইয্যন্ত দুঁরনর শক্তি ইউসুফ আলাইহিস সালামত্তুন আছে না নাই? নাই? ইউসুফ আলাইহিস সালামে ইয়ান হাজত লাগার। আল্লাহর উঅর ভরসা গরি বন্দায় যেত্তে নাকি গুনাত্তুন বাঁচিবল্লাই কদম মারিবো, চাবি ন লাইবো তালা খুলতে, অটোমেটিক চাবিবিহীন সমস্ত তালা বেগ্গুন খুলি যাইবোই, যেইল্লা ইউসুফ পয়গম্বরল্লাই খুইল্লে নে ন? আল্লাহ ইয়ান হদ্দে, والذين جاهدوا فينا لنهدينهم سبلنا وإن الله لمع المحسنين. বন্দা যেত্তে আল্লাহর সন্তুষ্টি অর্জন গরিবল্লাই, আল্লাহরে ফাইবল্লাই, গুনাত্তুন বাঁচিবল্লাই, নাফরমানিত্তুন বাঁচিবল্লাই, বন্দা যেত্তে নিজর সাইধ্য অনুযায়ী চেষ্টা গরি অফারগ অই যাইবোই, বন্দাত্তু যেত্তে আর সামর্থ্য ন থাইবো, বন্দাত্তু যেত্তে আর হনো ইক্কা যঅনর সুযোগ ন থাইবো, ইয়ত্তুন অইতে আল্লাহর রহমত শুরু অইবো। ইউসুফ আলাইহিস সালাতু ওয়াস সালাম যেত্তে নিজর স্থানত্তুন দরজা ফইয্যন্ত দুঁর মারি গিয়ে, চাবিবিহীন সমস্ত তালা বেগ্গুন আল্লায় খুলি দিয়ে। দুঁর মারি গিয়ে, জুলাইখায় ফিছদি দুঁরিয়েরে, ফিছে টান মারি গিয়ে দে পাঞ্জাবির ফিছদি ফাড়ি গিয়ে কুনত। সামনে যাইয়েরে ফাইয়ে দে আজিজে মিসির জুলাইখার জামাইরে। মাইয়াফুয়া অলর চাল, ইতারার যিবা নাকি ষড়যন্ত্র আছে, মাইয়াফুয়ার ষড়যন্ত্র, ইটা খুব কঠিন ষড়যন্ত্র। কোরআন শরীফত আল্লায় শতানর ষড়যন্ত্র হইয়ে দে জয়ীফ, দুর্বল, আর নারীর বেলায়, মাইয়াফুয়ার বেলায় ষড়যন্ত্র হইয়ে দে আজিম, বেশি কঠিন, শতানত্তুনও কঠিন। জুলাইখা যেত্তে জামাইরে দেই ফেলাইয়ে, ফিছদি জুলাইখা, মাঝখানে ইউসুফ, সামনে জামাই। ই কোরআন শরীফত আছে দে। واستبقا الباب وقدت قميصه من دبر وألفيا سيدها لدى الباب. قالت ما جزاء من أراد بأهلك سوءا إلا أن يسجن أو عذاب أليم. জুলাইখা যেত্তে জামাইরে দেইক্কে ফইলা সাদত হই ফেলাইয়ে দে, ما جزاء من, ওই ব্যক্তির শাস্তি কি হতে পারে? جزاء من, ইবা উগ্গা তরকিবে যাবি। جزاء من, ওই ব্যক্তির শাস্তি কি হতে পারে? أراد بأهلك, যিনি আপনার ফ্যামিলির সাথে, পরিবারের সাথে খারাপ কাজ করার চেষ্টা চালায়। إلا أن يسجن, হয়তো তাকে জেলখানায় নিয়ে যাও, أو عذاب أليم, অথবা অন্য কোনো কঠিন শাস্তি তাকে দান করো। আচ্ছা, অনে হন চাই, এই ঘটনার মধ্যে সম্পূর্ণ দোষী হন? সন্দেহ আছে নাকি? সম্পূর্ণ নির্দোষ হন? ইউসুফ। ইউসুফ আলাইহিস সালাম সম্পূর্ণ নির্দোষ, জুলাইখা সম্পূর্ণ দোষী। কিন্তু এই জাগাত যাইয়েরে জুলাইখায় নিজর স্বামী যেত্তে সামনে ফরি গিয়ই, বাজাই দিয়ে দে ইউসুফ আলাইহিস সালাম। ষড়যন্ত্রর শিকার অই ইউসুফ আলাইহিস সালাম জেলখানাত গিয়ে। আল্লাহর হাছে দোয়া গরি গিয়ে দে, رب السجن أحب إلي مما يدعونني إليه। যেই জমিনর মধ্যে অনর নাফরমানি গরা ফরিবো, যেই জমিনর মধ্যে আঁই দুর্বল দেই, আঁরে ব্ল্যাকমেইল গরি গুনার হামর মধ্যে লিপ্ত গরাইতো চাইবো, এইল্লা রাজপ্রাসাদত তাইবল্লাই আঁই রাজি নাই। ও আল্লাহ, প্রয়োজন আঁই জেলত যাইয়ুম, গুনা গইত্তাম ন। হনে হদ্দে? ইউসুফ আলাইহিস সালাম। হযরত ইউসুফ আলাইহিস সালাতু ওয়াস সালাম নির্দোষ, জুলাইখা দোষী। কিন্তু এডে শাস্তি ঠিক গরি দেদ্দে জুলাইখা, জজর হাম আসামি গরি ফেলে। অনে যদি ধরো, হুজুরর হাছে এক্কান বিচার লই আইস্যন। হুজুর, ফোয়া ইবা আঁর টুপি ছিঁড়ি ফেলাই দি, ইতারে তিনবার হান্ডা না দন চাই। তিনবার দিবো না ফাঁচবার দিবো, ইয়ান তুই কিয়া ঠিক গরি দিলি রে ওডা? ইয়ান তো যিবা বিচার গরিবো ইবা এনে দিবো। জুলাইখায় স্বামীরে এন হইত্তে দে, ইবা অনর স্ত্রীল্লা হারাপ হাম গরি গিয়ে, আইনগত ব্যবস্থা নেওয়া হোক। কিন্তু ইবা ব্যবস্থা কি নিবো ইয়ান ঠিক গরি দের। হয়তো ইবারে জেলত দঅ, নইলে এনে দুয়া তিন্না বাড়ি দঅ। أن يقتل ন হয়, মারি ন ফেলে, কিয়া মারি ফেলে, আনি দিবো। দেখিয়ে নি? قالت ما جزاء من أراد بأهلك سوءا إلا أن يسجن أو عذاب أليم. قال هي راودتني عن نفسي. সাথে সাথে ইউসুফ আলাইহিস সালাম প্রতিবাদ গরি দিয়ে, ইয়ান ন মাতিবো ন তাই। অত গই আঁর ব্যাপারে হইলে হক গই, আঁর নাকি। আঁই সুজা বাজি যে মানুষ, আঁই ন মাততাম। না, هي راودتني, সাথে সাথে প্রতিবাদ গরা ফরিবো। যেহেতু ইবা পয়গম্বর, হাজার হাজার উম্মতে ইবারে অনুসরণ গরিবো। এই আয়াতর তফসিরত মুফাসসিরিনে কেরাম লেইক্কে দে, যে সমস্ত মুক্তাদায়ে কওম, যে সমস্ত জাতির রাহবর, তারার হাছে মিথ্যা হনো এক্কান এলজাম আইলে সাথে সাথে জাতির সামনে ইয়ান স্পষ্ট গরি দিয়ে। ইউসুফ আলাইহিস সালাম ইয়ান গরি গিয়ে, সাথে সাথে হইয়ে, "هي راودتني عن نفسي, ও আজিজে মিসির, আঁর হনো দোষ নাই, বেগ্গিন ইবা গরি গিয়ে।" তহন ইউসুফ আলাইহিস সালামর পক্ষে সাক্ষী দিল দে উগ্গা মার কুলর মইধ্যে বইর উগ্গা সন্তান। ইবা ডাইরেক্ট সাক্ষী ন দে, হদিন আলামত হইয়ে দে। হদ্দে, "إن كان قميصه قد من قبل فصدقت وهو من الكاذبين، وإن كان قميصه قد من دبر فكذبت وهو من الصادقين." ছোড বাইচ্চা ইবা কি সুন্দর এক্কান জ্ঞানী হতা হইয়ে চঅ। হদ্দে আঁই হন দোষী, হন নির্দোষ, ইয়ান আঁই এক্কান আলামত হইর। ইউসুফর কুর্তা যদি সামনে ফাডা তাহে, বুঝা ফরিবো দে ইউসুফ দোষী, জুলাইখা নির্দোষ। অর্থাৎ ইউসুফে আক্রমণ গরিবল্লা চেষ্টা গরিবো, এইল্লা বুঝা যাইবো। আর যদি ইউসুফর কুর্তা, ইউসুফর হঅর যদি ফিছনে ফাডা অইয়ে দে অয়, তইলে বুঝা ফরিবো দে ইউসুফ অইয়ে দে নির্দোষ, জুলাইখা অইয়ে দে দোষী। এহন বাদশায় চাইয়েরে দেহেদ্দে কুর্তা ফিছদি ফাডা। ইউসুফ নির্দোষ দে ইয়ান বেগ্গুনে জানিত ফারিগিয়ে। তারফরও রাজনৈতিক পরিস্থিতি ইন সহজে মাইনষে ন বুঝে। ইন টের ফাইতাম ন। মানুষ হদুন সংবাদ সম্মেলন দেইয়েরে হাঁদের। অ কেন দে, হদ্দে আঁরার দেশর নেতা অল আছে বুলি আজিয়া সংবাদ সম্মেলন গরের, অন্যায়র বিরুদ্ধে প্রতিবাদ গরের, গাড়ির মইধ্যে অইন তইন দিয়ে দে, ইন লইয়েরে প্রতিবাদ গরের। আর জনে হদ্দে, যুনে অইন লাগাইয়ে, উনে সংবাদ সম্মেলন গরের দে। দেখি আল্লাহ। ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে রাজনৈতিক পরিস্থিতির শিকার অইয়েরে বাদশার বদনামি অইবো দে, দেশর ভাবমূর্তি নষ্ট অইবো দে, ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে দোষী বানাই, বাদশার ইস্তিরিরে নির্দোষ বানাইয়েরে ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে জেলখানাত লই। ইনরে হদ্দে রাজনৈতিক পলিটিক্স, সাধারণ মাইনষে ন বুঝে। এডে জেলহানাত গেইয়ে, এবার ফুট দিয়া শুরু। মৌলভী কেনে গরে, শেখুল হাদিস বুলি হদ্দে না। تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ سبق پر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ এত বড় শাইখুল হাদিস, শাইখুল হাদিস ইবনে শাইখুল হাদিস। এন কেন গরে? আঁই হইদ্দে হডে সাত বানে। পরিস্থিতি কি ন জানি? হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম জেলখানাত গেলগই। এবার জেলখানাত্তুন বাইর অই এক্কুবারে অইয়ে দে মিশরর খাদ্যমন্ত্রী। সুবহানাল্লাহ ন হইবান? এনে আর কিছুদিন ফরে অই গিয়ে দে মিশরর বাদশা। বাদশা অনর ফরে যেত্তে নাকি 7 বছর দুর্ভিক্ষ চলের, এত্তে বলে ত্রাণ লইবল্লাই বিভিন্ন দেশত্তুন মানুষ ইউসুফ আলাইহিস সালামর হাছে আইয়ের। হঠাৎ গরি এর আতিক্কা একজন যুবক আইস্যে, আইয়নর ফরে বলে ইবারে হদ্দে যেদিন ফাইয়ে দিন দিয়ে, 5 কেজি ফার 5 কেজি দিয়ে। ইবা বলে হানে হানে যাইয়েরে ইউসুফ আলাইহিস সালামরে কি হদিন হইয়ে। কি হদিন হইয়ে, 5 কেজির জাগাত বলে আরো 5 কেজি বাড়াই দিয়ে, ডবল দিয়ে 10 কেজি। আল্লায় বলে ডাক মারের, ও পয়গম্বর ইউসুফ, বেগ্গুনরে 5 কেজি ধরি দিলা, ইবারে কা আবার 10 কেজি দিলা, তোঁয়ারে হানে হানে কি হইয়ে দে? وهو أعلم بهم। আল্লায় জানে, তারফরও ফুছার লদ্দে তোঁয়ারে হানে হানে কি হইয়ে দে। মানুষ বেগ্গুনরে ত্রাণ দদ্দে 5 কেজির ধরি, ইবারে 10 কেজি কে দিলা হঅ চাই। তহন ইউসুফ পয়গম্বর হদ্দে, পরওয়ারদিগারে আলম, আঁই মানুষ বেগ্গুনরে নির্ধারিত নিয়মে 5 কেজির ধরে ত্রাণ দির, গেঁউ দির, চইল দির। হঠাৎ গরি যুবক ইবায় আঁরে হানে হানে হদ্দে, ও মিশরর বাদশা, আঁরে চিনন নে? আঁই হইলাম দে ন চিনিলাম। তহন ফোয়া ইবায় আঁরে হদ্দে, ও মিশরর বাদশা পয়গাম্বর ইউসুফ, আঁই অইলাম দে ওই সন্তান, যেই সন্তান মার কুলত তাই অনর পবিত্রতার সাক্ষী দিলাম। ওই ছোড ফোয়া, মার কুলত বই সাক্ষী দিল দে, কুর্তা ইন্দি ফাডা অইলে এন অইলে এন হইল দে, এই ফোয়া ইবা যেঁত্তে জোয়ান অইয়ে, দেশত দুর্ভিক্ষ চলের, অভাব অনটন চলের, বেগ্গুনে হদ্দে, মিশরর বাদশা হদ্দে মাইনষরে অস্তা দামে ত্রাণ দের, বেগ্গুন কিনি কিনি আইয়ের, মায়ে হদ্দে ফুত যা, যাইয়েরে বাদশারে হইস, এবং এ হতা ইয়ানও হইস, তুই তোর মার কুলত তাইয়েরে এই পয়গাম্বর ইউসুফর পক্ষে পবিত্রতার সাক্ষী দিয়স বুলি হইস। ইউসুফ আলাইহিস সালামে যেত্তে ইয়ান ফুইন্নে, হদ্দে আঁই তো আর বরদাস্ত গরি ন ফারি। যিবা মার কুলত তাইয়েরে আঁর পবিত্রতার সাক্ষী দিয়ে, আঁই ইবারে শুধু 5 কেজি কেনে দিয়ুম, এতল্লাই ডবল দিলাম দে। ইউসুফ আলাইহিস সালামে, আল্লাহ পাকে বয়ান ফরমার, ও পয়গম্বর ইউসুফ, তুঁই একজন বন্দা, আরেকজন বন্দায় তুঁই বন্দার পবিত্রতার সাক্ষী দিয়ে দে ইয়ানল্লাই তুঁই যদি ডবল দিয়ো দে অয়, আর যে সমস্ত বন্দা অলে জমিনত বইয়েরে আমি আল্লাহর পবিত্রতার সাক্ষী দিবো, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম, সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ মানে আল্লাহ পবিত্র, আল্লাহ পবিত্র, আল্লাহ পবিত্র, আল্লাহ পবিত্র যারা হইবো, তুঁই বন্দায় বন্দারে পবিত্রতা হইলে যদি ডবল দিয়ো দে অয়, জমিনত বইয়েরে আমার যে সমস্ত বন্দা অলে আমি আল্লাহর পবিত্রতার সাক্ষী দিবো, আমি আল্লাহ ডবলত্তুন আরো বেশি ন দিম না? তুঁই একজন বন্দা অইয়েরে যদি তুঁয়ার পবিত্রতার সাক্ষী দিয়ে দে ইয়ানল্লাই যদি তুঁই ইবারে ডবল দিয়ো দে অয়, তইলে যে বন্দায় আঁই আল্লাহর পবিত্রতার সাক্ষী দিবো, এই বন্দা ইবারে আঁই হতিক্কিন দিয়ুম আল্লাহ? হনো হিসাব আছে না? এতল্লাই উলামা অলে, মাশায়েখে এজাম অলে, মানুষ অলরে বারবার হয় দে কি, ও হালি টাইম ফাইয়ো গিবত শেকায়ত ন গরি, এক সুবহানাল্লাহ হঅ গই, আলহামদুলিল্লাহ হঅ গই, আল্লাহু আকবার হঅ গই। শাহ আবরারুল হক হারগুবি রহমতুল্লাহি আলাই, হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহি আলাইর খলিফা, শাহ আবরারুল হক হারগুবি রহমতুল্লাহি আলাই এক জাগাত লেহেদ্দে, হদ্দে দুনিয়ার জগতর বন্দা অল, তুঁয়ারা কি মনে গরি গিয়ো দে, আল্লাহু আকবার মানে আল্লাহ বড়, তুঁই বড় হইলে আল্লাহ বড় অইবো, আর ন অইলে ছোড অই যাইবো, এন নয়। আলহামদুলিল্লাহ মানে আল্লাহ, সমস্ত প্রশংসা আল্লাহর। তুঁই আল্লাহর প্রশংসা গইল্লে আল্লাহ প্রশংসিত অইবো, আর ন অইলে আল্লাহ প্রশংসিত ন অইবো, এন মনে ন গরি গিয়ো। সুবহানাল্লাহ মানে আল্লাহ পবিত্র। তুঁই পবিত্র হইলে আল্লাহ পবিত্র অইবো, আর ন অইলে নাউজুবিল্লাহ আল্লাহ অপবিত্র অই যাইবো দে এন নয়। ইন বেগ্গিন তুঁয়াত্তু হওয়া ফরেদ্দে কিয়ল্লাই? ও বান্দা, জমিনত বই যতবার আমি আল্লাহর বড়ত্ব তুঁই ঘোষণা গরিবা, আঁই আল্লাহ তুঁয়ারে বড় বানাই দিয়ুম। যতবার আমি আল্লাহর প্রশংসা গরিবা, তুঁয়ারে প্রশংসিত বানাই দিয়ুম। যতবার আমি আল্লাহর পবিত্রতার ঘোষণা দিবা, ততবার আমি আল্লাহ তুঁয়ারে গুনাত্তুন পবিত্র গরি দিয়ুম। তুঁই হইদ্দে কি আল্লাহর লাভল্লাই না নিজর লাভল্লাই? সুবহানাল্লাহ হইলে আল্লাহ পাক অইবো দে না আঁই পাক অইয়ুম দে? আল্লাহু আকবার হইলে আল্লাহ বড় অইবো দে না আঁই বড় অইয়ুম দে? আলহামদুলিল্লাহ হইলে আল্লাহ প্রশংসিত অইবো দে নাকি আঁই প্রশংসিত অইয়ুম দে? এতল্লাই বন্দা যেত্তে চেষ্টা গরে গুনাত্তুন বাঁচিবল্লাই, আল্লাহ ইউসুফ আলাইহিস সালামরে যেভাবে গুনাত্তুন বাঁচাইয়ে, এভাবে বন্দা চাইলে গুনাত্তুন কি গরিত ফারে? বাঁচি ফারে। মওতত্তুন কিন্তু বাঁচি ন ফারে। ফারে না? ন মাতের। এই মৃত্যুত্তু আজ ফইয্যন্ত হনিক্কা বাঁইচ্ছে না? এত কমিশন গঠন অইয়ে দে, মৃত্যু দমন কমিশন দেইক্কো না হনদিন? কিয়া? মৃত্যু দমন, মৃত্যুরে দমন গরিত ফারের এইল্লা কিছু নাই। তামাম পৃথিবীর মানুষ বেগ্গুন এক জাগাত আইয়েরে দুর্বল ইয়ান অইয়ে দে মওত। ইয়ান অইয়ে দে কি? মওত। এতল্লা মৃত্যু হয় দে ইয়ান এন এক্কান চিরন্তন সত্য জিনিস। ইয়ানত্তুন আজ ফইয্যন্ত হনিক্কা বাঁচিত ন ফারে, কিয়ামত ফইয্যন্ত বাঁচিত ফাইত্তো নয়। হয়তো মৃত্যুত্তুন যদি হনিক্কা বাঁচিত ফাইত্তো, মওত যদি হনিক্কাল্লাই ন আইলে, শুধু একজনল্লাই ন আইতো, ইবা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কিন্তু আঁরার নবী এন্তেকাল অইয়ে নে ন? দেহন নি, এডে বেগ্গুনে ন মাতের, বেগ্গুন এডে ওয়াবি আগিয়ে নি। আজিব হতা। এই আঁরার নবী এন্তেকাল অইয়ে নে ন? বর্তমানে আঁরার নবী মৃত নে জীবিত? অইন্য হতা ইয়া, ইন্দি হদ্দে এন্তেকাল অইয়ে, ইন্দি হদ্দে জীবিত। হতা ঠিক নে? এদ্দুর, ইয়ান ঠিক। এ হ, আঁরার নবী বর্তমান রওজায়ে পাকত মৃত নাকি জীবিত? বেগ্গুনে হ না, গেল দিব তো। মেক ফেডা ফেলাইব। হরর ভিতরে দে হয় দে হদুন আছে। আস্তাগফিরুল্লাহ। ইয়ে কেন গরিবে? এত লাজিয়াত্তুন সমস্ত নবী সম্পর্কে তিন্নান আকিদা আঁরা আজিয়া শিখি যাইয়ুম। 1 নম্বর, সমস্ত নবী আজীবন, সমস্ত নবী আজীবন নিষ্পাপ, মাসুম, বেগুনাহ, হনো নবীত্তুন গুনাহ নাই। নবী অইবার আগে, নবী অনর ফরে, হনো নবী 1 সেকেন্ডর লাই গুনাহ ন গরে। হনো নবীত্তুন কি নাই? গুনাহ নাই। এক। 2 নম্বর, সমস্ত নবী এন্তেকালর সাথে সাথে আবার জীবিত অই যায়গই। হ্যাঁ, এন্তেকালর সাথে সাথে আবার জীবিত অই যায়গই। দুই। 3 নম্বর, জীবিত অইয়েরে মাইনষর ফারায় ফারায় জিলাপি হডে আছে, বিরিয়ানি হডে আছে, এডে এডে ন দুঁরে, রওজায়ে পাকত অবস্থান গরে। ই ন বুঝো ওয়াজ। ইয়া, আঁই যদি ইয়ত 2 কেজি জিলাপি লই ডাইরেক্ট রসুলরে এডে লই আইয়ি, ইয়ান বেশি আদব সম্মত অইবো? নাকি আঁই নিজে 5 লাখ টিঁয়া হরচ গরি, পাসপোর্ট বানাই, ভিসা বাইর গরি, এয়ারপোর্ট যাই, 6 ঘন্টা বিমানত চড়ি, বিমানবন্দরত লামি, এত্তুন ইমিগ্রেশন শেষ গরিয়েরে, আবার গাড়িত গরি রওজায়ে পাকত যাই, বাবুস সালামদি ঢুকি, রওজায়ে পাকরে সামনে লই, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ, এন হন্নান আদব সম্মত অইবো? নাকি আঁই ঢেমশা বইতে আইয়েরে, বিরিয়ানি দুই ডেক ফাগাইয়েরে, জিলাপি 3 কেজি আনিয়েরে, ও নবী তুঁই তো কেডা আইয়ো, আঁরার সালাম লই যাও গই। অইয়ে না আম্মা? ইন ওয়াজ ন বুঝার দে না। কি বুঝিলান দে ইয়া? সমস্ত নবী সম্পর্কে হন জিনিস কইলাম? তিন্নান আকিদা। 1 নম্বর, সমস্ত নবী আজীবন নিষ্পাপ, বেগুনাহ। হনো নবীত্তুন গুনাহ? এই বেগুনাহ ন হক। ইয়ান ইমানর অংশ ইয়া। হনো নবীত্তুন গুনাহ নাই। নবী অইবার আগেও নাই, নবী অনর ফরেও নাই। 2 নম্বর, সমস্ত নবী এন্তেকালর সাথে সাথে কি অই যায়গই? জীবিত অই যায়গই। জীবিত অইয়েরে ইক্কে ন বেড়ায়। হডে থাহে? রওজায়ে পাকত থাহে। রওজায়ে পাকত বর্তমান আঁরার নবী আছে দে। জীবিত নে মৃত? জীবিত দে কেনে বুঝিলাম? আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من صلى علي عند قبري سمعته، ومن صلى علي نائيا أبلغته، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মতর নর নারী, হনিক্যা যদি সময় হরচ গরি, টিঁয়া হরচ গরি, সময় হরচ গরি, টিঁয়া হরচ গরিয়েরে নিজর স্থানত্তুন আমার রওজায়ে পাকর সামনে আইয়েরে হনিক্যা যদি আমি নবীর উঅর দরুদ ফরো, সালাম দও, سمعته, আমি নবী স্বয়ং নিজর কানে ফুনি। তইলে আঁরা রওজায়ে পাকত যাইয়েরে সালাম দি দুন, ডাইরেক্ট হনে ফুইন্যে দে? আল্লার নবীয়ে ফুইন্যে, হঅ না। হনে ফুইন্যে দে? তইলে আল্লার নবী এডে জীবিত। এডে যেত্তে আল্লার নবী জীবিত আছে, তইলে আঁরা যারা এডে গেইয়ি, ভিডিও মোবাইল নেলাইয়েরে, বেগ্গুন আস্তে আস্তে তুমরা সেলফি মারি মারি, আমি এখন রওজায়ে পাকে, এখন আমি অবস্থান করতেছি, এই আপনারা দেখেন, এন হইয়েরে এডে রওজায়ে পাকর মধ্যে মোবাইল লইয়েরে দুঁরাদুঁরি গরি গিয়ুম, নাকি একেবারে চুপ অবস্থাত আদবর রেআয়ত গরিয়েরে রওজায়ে পাকর ইয়ত থিয়াইয়েরে আল্লার হাছে দোয়া গরি গিয়ুম, হন্নান গরি গিয়ুম? তো আঁরা এডে গরি কি? এডে যাইয়েরে এনে ভিডিও কল দি, এ চাইয়া, আঁই এডে আইস্যি দে, আবার মোবাইলত মিছা হতা হঅর। তুঁই বেগ্গিন রসুলে ন ফুনে, রসুলে হাডা কুরআন না ন ফাল্লার উম্মত। হাছা হতা সত্যরে প্রতিষ্ঠা গরিবল্লাই তায়েফর জমিনত রক্তাক্ত অইলাম, উহুদর ময়দানত দন্দান শহীদ গইল্লাম। তুই আঁরে ফুনাই ফুনাই মোবাইলত মিছা হতা হঅদ্দে আঁর সামনে দি। এডে ন গুজরের না আল্লার পয়গাম্বর। কি গইল্লা দে তুঁই? টিঁয়া দেবো অইয়ে বুলি। এতল্লা জাগা ইয়ানত যদি হনো সময় আল্লাহ যাইবল্লা তৌফিক দিলে, যারা গেইয়্যে জাগা ইয়ানত, ইতারা এত্তু আইয়েরে অনুভূতি প্রকাশ গরের দে, খবরদার, এই জাগা ইয়ানর দাম হইলে আরশে আজিমত্তুনও বেশি, জন্নতুল ফেরদৌসত্তুনও বারা বেশি। সুবহানাল্লাহ। এতল্লা যারারে আল্লাহ এডে যাইবল্লা তৌফিক দিয়ে, সামনে হজর মাস আইয়ের, হজর মৌসুম আইয়ের, যারারে আল্লায় হজ গরিবাল্লাই তৌফিক দিয়ে, রওজায়ে পাকর মইধ্যে যাইবান, খবরদার, এডে গেলে কেন গরিবান দে ইয়ান যারা গেইয়ে তারাত্তুন ফুছার ল। অদে আঁডিবান দে আস্তে আস্তে, ইক্কে ইক্কে ন বিলবিলাইবান, ইক্কে ইক্কে ন চাইবান, বেশি উচ্চ আওয়াজে হতা ন হইবান। কিয়ল্লা হইত ফারন নি? আল্লার পয়গাম্বর জাগা যিয়ানর মইধ্যে বলে শুই থাইক্যে, জাগা ইয়ানর দাম আরশে আজিম এবং জান্নাতুল ফেরদৌসত্তুন বারা দামি বেশি। সুবহানাল্লাহ। از عرش بری جنت فردوس، پاکیزه‌تر از عرش بری جنت فردوس، آرامگه پاک رسول عربی ہے۔ اے زائر بیت نبوی یاد رہے یہ، بے ضابطہ یہاں جنبش لب بے ادبی ہے۔ آہستہ قدم، آہستہ قدم، نیچی نگاہ، پست ہو آواز، خوابیدہ یہاں روح رسول عربی ہے۔ خوابیدہ یہاں روح رسول عربی ہے۔ সমস্ত নবী, ইয়ান শুধু আঁরার নবীর বৈশিষ্ট্য নয়, আবার ইয়ান সমস্ত নবীর বৈশিষ্ট্য। সমস্ত নবী এন্তেকালর সাথে সাথে আবার কি অই যায়? জীবিত অইয়েরে ইক্কে দূরে নাকি আপনা কবরত অবস্থান গরে? আপনা কবরত অবস্থান গরে না। একদিন আল্লায় সমস্ত নবী অল বেগ্গুনরে নিজ নিজ কবরত্তুন বাইর গরিয়েরে বাইতুল মুকাদ্দাসত জমা গরি গিয়ে। কিয়ল্লা জমা গরি গিয়ে দে? আঁরার নবীরে ইমামুল আম্বিয়া বানাইবল্লাই, সমস্ত নবীরে আঁরার নবীর মুক্তদি বানাইবল্লাই, আঁরার নবীরে সমস্ত নবীর ইমাম বানাইবল্লাই বুলিয়েরে যেদিন মেরাজর ভ্রমণ অর, আল্লায় সমস্ত নবী বেগ্গুনরে নিজ নিজ কবরত্তুন বাইর গরি বাইতুল মুকাদ্দাস জমা গরি আল্লার পয়গাম্বর ইমামতি গরি গিয়ে, সমস্ত নবী ফিছদি একতেদা গরি আঁরার নবী সমস্ত নবীদের ইমাম হয়ে গেল। সুবহানাল্লাহ। তইলে হাদিস শরীফত আছে দে, الأنبياء أحياء في قبورهم, সমস্ত নবী নিজ নিজ কবরর মইধ্যে জীবিত, নিজ নিজ কবরত জীবিত। তইলে আঁরার নবী এন্তেকাল অইয়ে, বর্তমান যে নবী জীবিত, দুনিয়ার হায়াত লই জীবিত নয়, আখেরাতর হায়াতে জীবিত। আঁরার নবীও যেত্তে এন্তেকাল অই গিয়ই, পৃথিবীত আর হনো রাজা, পৃথিবীত আর হনো বাদশা, পৃথিবীত আর হনো প্রাইম মিনিস্টার, পৃথিবীত আর হনো মন্ত্রী, পৃথিবীত আর হনো এমপি, পৃথিবীত হনো শিল্পপতি, কোটিপতি, লাখপতি, যে যেই দিক দিয়েরে বড় হোক না কেন, মৃত্যুর সামনে বেগ্গুন সারেন্ডার, হনো কেউ মৃত্যুর লই মোকাবেলা গরি ন ফারে। এতল্লা আল্লাহ হদ্দে, كل من عليها فان ويبقى وجه ربك ذو الجلال والإكرام. فبأي آلاء ربكما تكذبان. সমস্ত কিছু ধ্বংস অই যাইবোই, শুধু বাকি থাইবো দে একজন আল্লার জাত। আল্লাহ ছাড়া আর সব কিছু ধ্বংসশীল। তইলে বুঝা যাদ্দে, যেডে আল্লার পয়গাম্বর এন্তেকাল অই গিয়ই, দুনিয়ার হায়াত ইয়ান লই চিরস্থায়ী থাই ন ফারে, আখেরাতর হায়াতত যাগই গরি ইয়ান শেষ গরিয়েরে, তইলে আঁই তো ন ফারি। ইয়া ঈসা আলাইহিস সালামরে আল্লাহ আবার আনের দে কিয়ল্লা? মউত বাকি থাকি গিয়ে দে নয় নে? কেন ন বুঝো? ঈসা আলাইহিস সালাম আবার আইবো নে ন আইবো? আইবার টাইম হাছা অই আইয়ে। কিয়ামতর আগ মুহূর্তে আইবো দেরি। এই আইবার টাইম হাছা অই আইয়ে। ঈসা আলাইহিস সালাতু ওয়াস সালাম আসমানত আল্লায় জীবিত তুলি ফেলাইয়ে, আবার পুনরায় আনের কা? হদ্দে ইবার হাম এক্কান বাকি থাকি গিয়ে দে, হদ্দে কি? ও ন মরে দে ইয়া ন। কিয়নি? ইয়ানল্লাই বুলিয়েরে ঈসা আলাইহিস সালামরে আবার আনের নে ন আনের আল্লাহ? পুনরায় আনের নে ন আনের? তইলে বুঝা যাদ্দে, মৃত্যু হদ্দে ইয়ান এইল্লা এক্কান চিরন্তন বিষয়, যিয়ানত্তুন হনিক্কা বাঁচিতে চাইলে বাঁচিত ন ফারে। কিন্তু গুনাহ হদ্দে ইয়ান এন এক্কান জিনিস, বন্দা যেত্তে গুনাত্তুন বাঁচিবল্লা চেষ্টা গরে, আল্লায় বন্দা ইবারে গুনাত্তুন বাঁচিবল্লা বুলি তৌফিক দান গরে। সুবহানাল্লাহ। এতল্লা আঁরা মৃত্যুত্তুন বাঁচিবল্লা চেষ্টা ন গরিয়েরে, গুনাত্তুন বাঁচিবল্লা চেষ্টা গরি। গুনাত্তুন বাঁচিবল্লা বন্দা যেত্তে চেষ্টা গরিবো, ইবারে আল্লাহ জাহান্নামত্তুন বাঁচাই দিবো। ইক্কা ইঙ্গিত দিয়েরে আল্লাহ হদ্দে, يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا. ও ইমানদার, নিজেও জাহান্নামত্তুন বাঁচো এবং নিজর পরিবার পরিজনরেও জাহান্নামত্তুন বাঁচাই লও। জাহান্নামত্তুন হুজুর আঁরা কেনগরি বাঁইচুম? জাহান্নাম তো ন দেই। অর্থাৎ জাহান্নামত্তুন বাঁচন মানি গুনাহমুক্ত হায়াত হাডো, গুনাত্তুন বাঁচি বাঁচি চলো। বর্তমান গুনাহ গরন্নান বেশি সহজ অই গিয়্যই। এককালে গুনাহ গরন্নান কঠিন আছিল, আর বর্তমান আধুনিকতার নাম দিয়েরে, এই বর্তমান তথ্য প্রযুক্তির নাম দিয়েরে মুসলমানর যুব সমাজ হ, মুসলমানর জওয়ান বুড়া বৃদ্ধ হ, সমস্ত শ্রেণীর মানুষ এহন মানুষ গুনাহ গরন্নান একেবারে ইজি অই গিয়্যই। আগে গুনাহ গরি মানুষ অনুতপ্ত অইতো, গুনাহ গইল্লে মানুষত্তুন লজ্জা লাগিতো, গুনাহ গইল্লে আগে মানুষ ভয় গইত্তো, গুনাহ গইল্লে আগে মানুষ অলত্তুন অন্তরর মইধ্যে উগ্গা কম্পন সৃষ্টি অইতো। আর বর্তমান পরিস্থিতি এন অইয়্যে দে, মানুষ প্রতিযোগিতা দিয়ে, হার আগে হনে জাহান্নামত ঝাঁপ দিবো, হার আগে হনে গুনাহ গরিবো। মানুষ এহন গুনাহ গইল্লে আর ইয়ান লইয়েরে আনন্দ উল্লাস গরে, গুনাহ গরিয়েরে ইন ছবি মারিয়েরে ঘরর মইধ্যে লটকাই রাহে, গুনাহ গরিয়েরে ছবি মারিয়েরে ইন ফেসবুকর মইধ্যে আপলোড গরে, গুনাহ গরিয়েরে ইনল্লাই লক্ষ লক্ষ সাক্ষী বানাই দে। আল্লার পয়গাম্বরে ফরমাদ্দে, ও আমার উম্মত, ও যুবক, স্মরণ রাইক্যো, কিয়ামতর ময়দানত সমস্ত উম্মতরে আল্লায় মাফ গরিবো, এক প্রকারর উম্মতরে মাফ গইত্তো নয়। হারা? যারা নিজেরা দুনিয়াত গুনার হাম গরিগিয়ে ঠিক, ইন আবার মানুষ অলর সামনে প্রকাশ গরিগিয়ে, নাউজুবিল্লাহ। এই গুনাহ ইন আল্লায় মাফ গইত্তো নয়। এতল্লাই গুনাত্তুন বাঁচো। গুনাত্তুন বাঁচন মানি জাহান্নামত্তুন বাঁচন। গুনাত্তুন বাঁচন মানি হাত্তুন বাঁচন? জাহান্নামত্তুন বাঁচন। আল্লাহ আঁরা বেগ্গুনরে গুনাত্তুন বাঁচি, জাহান্নামত্তুন বাঁচি হায়াত হাডাইবার তৌফিক দান গরক, বেগ্গুনে হঅ না। বিশেষ গরি এই ফিতনা ফসাদর যুগত মানুষ এম্মিক্কা চাই আঁডের দে এডে গুনাহ। এন আল্লায় তো নির্দেশ দিয়ে দে, হয়তো তোঁয়ারা আঁডিবার সত এম্মিক্কা চাই আঁডো। কিয়া? বেগানা মাইয়াফুয়া নজরত ন বাজে। এহন এম্মিক্কা চাই আঁডের দে এডে হাট্টার ফকিটত মাইয়াফুয়া চাইট্টা। এ জ্বালায় গুস্সা গরি হদ্দে নাকি উঅর মিক্কা চাইয়ুম চাই। এহন উঅর মিক্কা চাইয়ার এডে দেহেদ্দে জ্বলে উঠন আপন শক্তিতে রবি, ইয়ত মাইয়াফুয়া। হইক্কা যাইবো হঅ চাই? চতুর্মুখী শয়তানর ফাঁদ, চতুর্মুখী শয়তানে আক্রমণ গরিবল্লাই। لآتينهم, শয়তানে হইয়্যে দে, من بين أيديهم ومن خلفهم وعن أيمانهم وعن شمائلهم। ও আল্লাহ, আঁই এই বনি আদমরে সামনর দিক থেকে, পিছন দিক থেকে, ডান দিক, বাম দিক, সব দিক থেকে আক্রমণ করব। এন যেত্তে হইয়্যে, আল্লাহ হদ্দে ঠিক আছে, আঁই বনি আদমরে নির্দেশ দিদ্দে, তুঁই এম্মিক্কা চাইয়েরে আঁডো, এম্মিক্কা ইবা অইলদে নিরাপদ দিক, দৃষ্টিরে নিম্নগামী গরন। বন্দায় চেষ্টা গইল্লে ফারিবো, চেষ্টা গইল্লে, এই গুনাত্তুন বাঁচিবল্লাই চেষ্টা গইল্লে ফারিবো না ন ফারিবো? চোগরে যদি বন্দায় হেফাজত গরি দে, গুনাত্তুন বাঁচাইয়ে দে, আল্লায় এমন এক্কান নিয়ামত দিবো দে, হয়তো মৃত্যুর বিছানার মইধ্যে অটোমেটিক কলমা নসিব অই যাইবো। এই, হনিকিয়ে নিজর দৃষ্টিরে যদি হেফাজত গরি চইল্লে দে, ইয়ানর বিনিময়ে আল্লায় বলে এন এক্কান নিয়ামত দিবো দে, যেই নিয়ামত্তান অইবো দে, মৃত্যুর বিছানাত কিয়ত্তু কলমা শিখাই দিয়া ফইত্তো নয়, চোগরে যিবা হেফাজত গরি চইল্লে বন্দা ইবা মৃত্যুর বিছানাত আঁসি আঁসি কলমা ফরি যাইত ফারিবো। ইন বেগ্গিন গুনাত্তুন বাঁচনর ফুরস্কার। আল্লায় আঁরা বেগ্গুনরে গুনাত্তুন বাঁচিবল্লাই তৌফিক দান গরক। ও আমিন হঅন না। বিশেষ গরি যুব সমাজ অল এই মোবাইলর মাধ্যমে, ইন্টারনেটর মাধ্যমে, বিভিন্ন প্রকারর গেমসর মাধ্যমে, জুয়া ইত্যাদি ইনর মইধ্যে জড়িত অইয়েরে নিজরে অপরাধী ন বানাইয়্যো, নিজরে গুনাগার হিসাবে সাব্যস্ত ন গরিয়েরে বেগ্গুন গুনামুক্ত হায়াত হাডাইবল্লাই চেষ্টা গরো গই। আল্লাহ বেগ্গুনরে তৌফিক দান গরক। আমিন। ও আইস্যে না হুজুর? আইস্যে তো ভালো? আইস্যে। ও হযরত আইগিয়ে, আজিয়ার প্রধান বক্তা, অনরা বেগ্গুন বইয়্যন, ইনশাআল্লাহ এতক্ষণ অপেক্ষা গইত্তে লাইগ্যন। ইনশাআল্লাহ হযরতর গুরুত্বপূর্ণ বয়ান অইবো, ইয়ার ফরে ইনশাআল্লাহ মোনাজাত অইবো। এই অল্প টাইমর মইধ্যে যা আলোচনা গইল্লাম, আল্লাহ আঁরা বেগ্গুনরে সহি হতা আমল গরিবল্লাই তৌফিক দান গরক, বেগ্গুনে হঅন আমিন। ও আমিন হঅন, ইক্কা চঅন। আইয়্যে তো, ইক্কা চঅন। আল্লায় গুনামুক্ত হায়াত হাডাইবল্লাই বেগ্গুনরে তৌফিক দান গরক। ইয়ানল্লাই করণীয় কি? গুনাত্তুন বাঁচিবার উফায় কি? এনে গুনামুক্ত হায়াত হাডাইবা, হই যাইলে অইবো নে? ফুলিশে ন ফারিবো। কিয়ল্লা ফুলিশে সামনে দেহে, ফিছে ন দেহে। দিনত দেহে, রাইতত ন দেহে। তুঁই যদি এরে মাইজপারার ভিতরে অইলে, ফুলিশ যদি কেঁউচি অইলে, তুঁই এডে কি গরর ফুলিশে ন জানে। তইলে সব দিক থেকে দুর্বল ইবায় আরেক দুর্বলর খবর ন জানে। তো জানে দে হনে? আল্লায়। এ আল্লায় দেহের হতান এক্কা গরি দিলর মইধ্যে স্মরণ গইল্লে গুনাত্তুন বাঁচন ইজি। আর যদি এরে ফুলিশে দেইবো নে, নেতায় দেইবো নে, মা বাফে দেইবো নে, উস্তাদে দেইবো নে, ইতারার ডরে যিন ছারে মানুষ, ইন চিরস্থায়ী নয়। ইন যেতন থাহে এতন ডর লাগে, তে গেলেও যাগই। ন? কিন্তু বন্দা যিবা আল্লারে ডরাইয়েরে গুনা ছারে, ইবা চিরস্থায়ী অয়। ইবা কি অয়? চিরস্থায়ী অয়। ইবার মইধ্যে আর হনো প্রকারর গুজ্জলাই ন থাকে, যেন কি রমজানর রোজা। এনে ইফতারর 1 মিনিট আগে দি খেজুর ইবা আতত লই চাই দেইক্যে দে, এতিম ফোয়ান না। কিরে ওডা হাছে ন, গালত দেছে না? না, না, আল্লাহ মারিবো। তুই আল্লাহ দেইক্যস না? ন দেই। আঁই ন দেইলে কি আঁরে দেহের তো। ইয়ানরে হয় দে তাকওয়া। আঁই ন দেইলে কি আঁরে দেহের তো, ইয়ানরে হয় দে কি? তাকওয়া। হয় দে গুনাত্তুন বাঁচিবার 1 নম্বর, ইন কি হয় দে ওষুধর মইধ্যে অ্যান্টিবায়োটিক। 1 নম্বর অ্যান্টিবায়োটিক ওষুধ অইয়্যে দে, গুনাত্তুন বাঁচিবার লাই অইয়্যে দে তাকওয়া। কি অইয়্যে দে কি? তাকওয়া মানে আঁই ন দেইলে ন দেহির দে না, আঁরে তো চাই দেইক্যে, আঁরে তো দেহের, আঁরে তো দেহের, ইবারে হয় দে তাকওয়া। এতল্লা বর্তমান বিশ্বর সর্বশ্রেষ্ঠ মুজাদ্দিদ, সর্বশ্রেষ্ঠ আলেম আল্লামা জাস্টিস মুফতি তকি ওসমানী দামাত বারাকাতুহুমুল আলিয়া, তেঁই এক জাগাত তাকওয়ার ব্যাখ্যা গইত্যে যাইয়েরে হদ্দে, আমেরিকার এক্কান বড় মার্কেটর মইধ্যে হনো প্রকারর সদর নাই, সমস্ত দোয়ান বেগ্গিন খোলা, বেগ্গুনরে সিসি ক্যামেরা নিয়ন্ত্রণ গরের, শুধুমাত্র মাঝে মাঝে লেই দিয়ে কি, "तुम्हारी निगरानी हो रही है, তোমাকে সার্বক্ষণিক সিসিটিভি ক্যামেরা দ্বারা পর্যবেক্ষণ করা হচ্ছে, তোমার গতিবিধি পর্যবেক্ষণ করা হচ্ছে।" এই সিসি ক্যামেরাত উডি যারগই, হদ্দে। হদ্দে সিসি ক্যামেরাত উডি যারগই ডর ইয়ানে যেন দোয়ান ইয়ানর মাল চুরি নঅর, আল্লায় আঁরে দেহের ডর ইয়ানে গুনা নঅর, उसी का नाम तक़वा है। ইয়ানরে হয় দে কি? ইয়া বুঝা যাইচ্ছে না? এই আঁরে আল্লায় দেহের, আঁর নেগেরানি অর, দুনিয়ার সিসি ক্যামেরায় যেন দেহের, ইয়াত্তুন আরো কুটি গুণ হাবিল অইয়্যে দে আল্লার ক্যামেরা ইবা। দুনিয়ার সিসি ক্যামেরা যিক্কা লাগায় ইক্কা দেহে দে, ফিছদ্দি গেলে আর ন দেহে। তাইলে ফিছদ্দি মুরাইয়েরে ভাঙি ফেলে দে ন না? হ্যাঁ? ফিছদ্দি মুরাইয়েরে ভাঙি ফেলে দে ন না? হায়রে, দুনিয়ার ক্যামেরা ইবায় সামনে দেহের দে, যিক্কা মুখ দিয়ে ইক্কা, ইক্কা ন দেহে। আর আল্লাহ প্রদত্ত যিবা তাকওয়া, আল্লার ভয় যিবা আছে ইবা সামনে ফিছে এইল্লা হনো দিক নাই। বন্দা যেডে যাইবো যক, যে অবস্থাত থাইবো থক, সার্বক্ষণিকভাবে এই বন্দা ইবারে সব সময় নেগেরানি পর্যবেক্ষণ গরের দে একমাত্র আল্লাহ। এতল্লা সিসি ক্যামেরাত্তুনও বেশি আল্লারে ডরা ন ফরিবো? এই তাকওয়ার মানি ইয়ান। ইয়ান যদি বন্দাত্তু আই যাগই দে অয়, তইলে গুনাত্তুন বাঁচন না বেশ সহজ। গুনাত্তুন যদি বন্দা বাঁচি গিয়ে দে অয়, মওতর হতা হইলে আর ডর নাই। ইয়া তো মওত হইলে বেগ্গুনে ডরায়। মুফিদুত তালিবিনত আছে দে ন? মানুষ উগ্গা ফাআরত্তুন লাহরির ফুজা লই আইয়ের দে, বেশি ভারি অই গিয়ে। হাঁদত গরি আনের দে। আইনতে আইনতে হদ্দুর আনি, হদ্দে এদিন জ্বালাত্তু বারা মরি যন দে ভালা অইতো। ইন আর শোয়া ন যা। এদুন ফোয়া হদ্দে, উগ্গা মাস্টর, উগ্গা ডাক্তর, উগ্গা ব্যারিস্টার, হ্যাঁ? আঁরার বোয়ালি সাব হইতো যত টর তত ডর। হ্যাঁ, যত টর, ন মাতর দে দেহন। যত টর, তত ডর। এতুক্কুন ফোয়া বানাইলাম, এতুক্কুন ফোয়া লালন ফালন গইল্লাম, উগ্গা ফোয়া হদ্দে আঁরে ন চার। ফাআরত্তু লাহরি হাডিয়েরে আঁত্তু ভাত হা ফরের। হইয়েরে, মওত আইতো তো অইতো। হই গুস্সা গরি লাহরির ফুজা ইবা মাইরগে মালা। এদ্দুরত বলে আজরাইল আই গিয়ে। হদ্দে আঁরে ডাইক্কো নাকি? আর তুঁই হন? হদ্দে আঁই আজরাইল, মওত। হদ্দে ডাইক্কি দে, হদ্দে কিয়ল্লা? হদ্দে ফুজা উগ্গা তুলি দে। موت کو سمجھا ہے غافل اختتام زندگی، موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت ہے یہی صبح دوام زندگی، در حقیقت ہے یہی صبح دوام زندگی۔ موت کو مت دور سمجھو، موت ہے ہر دم قریب، کون ہوگا یار تیرا گور جانے کے لیے، کون ہوگا یار تیرا گور جانے کے لیے۔ মওত ডাহিয়েরে আই যাইতে গিয়ে কি হদ্দে? ইবা এক্কা আবার তুলি দে। সহজে হনিক্কা মইত্তো ন চায়। কিন্তু যারা বলে গুনাত্তুন বাঁচিয়েরে চলে, ইতারা মৃত্যু হাঁছে আইলে আঁসে। সুবহানাল্লাহ ন হইবেন? মওত যত হাঁছে আইয়ে তত আঁসের দে। হন ব্যক্তি? যেই ব্যক্তি নিজর জীবনানরে হায়াতান তৈয়্যিবা বানাইয়ে, হায়াতান তৈয়্যিবা মানে গুনামুক্ত জীবন গঠন গরিত ফারিয়ে, গুনাত্তুন বাঁচিয়েরে যিবা চলিত ফারিয়ে, মৃত্যু যত হাঁছে আইবো, তত ইবার চেহারা সুন্দর অই যাইবোই, আঁসানি বাড়ি যাইবোই। সুবহানাল্লাহ। এইল্যা এক্কান মৃত্যু বেগ্গুনে ন চায়। ইবারে হয় দে ইমানি মৃত্যু। অন্য যেই মৃত্যুর সময় মুচকি হাসি দিয়েরে দুনিয়াত্তুন যায়। সুবহানাল্লাহ। এতাল্লা ডক্টর ইকবালে মরহুম এন্তেকালর 15 মিনিট আগদি, ডক্টর ইকবালে এন্তেকালর 15 মিনিট আগদি মানুষ অলরে শেষবারর মতো এক্কান হতা হই যার, نشان مرد مومن با تو گویم، نشان مرد مومن با تو گویم، چو مرگ آید تبسم بر لب اوست. ইমানদারের নিশানাটি বলতেছি ভাই তোদের তরে, মৃত্যুকালে মৃদু হেসে মৃত্যুকে যে বরণ করে। ডক্টর ইকবালে মরহুম হদ্দে, মানুষ ইমানদার, ইয়ানর এক্কান অনেক আলামত আছে, চিহ্ন আছে। এত্তে এক্কান চিহ্ন অইয়্যে দে, মানুষ ইবা এন্তেকালর সতি মুচকি হাসি বাইরে। এইল্যা মুচকি হাসিওয়ালা মউত, ইমানওয়ালা মউত, মৃত্যু আইলে আর ডর ন লাগে দে, এইল্যা এক্কান মউত ন চায় দে হনো মানুষ আছে না দুনিয়াত? ন মাতো। আছে না? বেগ্গুনে চায় দে, অনে চাইয়্যন না? এব্বে শেষ অবস্থাত আইয়েরে হুজুর তারার হাছে দোয়া চায় দে। হুজুর, আর কিছু ন লাইবো, আল্লাহ আঁরে বেগ্গিন দিয়ে, শুধু এহন এক্কান ইমান সালামতে মউত্তান অইবো নি, এক্কা দোয়া গইজ্জো। হয় না ন? হ্যাঁ? এই ইয়ান, ইমানি মৃত্যু, ইমান সালামতে মৃত্যু অন, ইয়ান যদি কামনা গইল্যে, গুনা ছাড়ি দো। কি ছাড়ি দো? গুনা ছাড়ি দো।